자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제6장 오라, 우리가 여호와께로 돌아가자. 여호와께서 우리를 찢으셨으나 도로 낫게 하실 것이요 우리를 치셨으나 싸매어 주실 것임이라. 여호와께서 이틀 후에 우리를 살리시며 셋째 날에 우리를 일으키시리니 우리가 그의 앞에서 살리라. 그러므로 우리가 여호와를 알자. 힘써 여호와를 알자. 그의 나타나심은 새벽빛같이 어김없나니 비와 같이 땅을 적시는 늦은 비와 같이 우리에게 임하시리라 하니라. 에브라임아, 내가 내게 어떻게 하랴? 유다야, 내가 내게 어떻게 하랴? 너희의 인애가 아침 구름이나 쉬 없어지는 이슬 같도다. 그러므로 내가 선지자들로 그들을 치고 내 입의 말로 그들을 죽였노니 내 심판은 비처럼 나오느니라. 나는 인애를 원하고 제사를 원하지 아니하며 번제보다 하나님을 아는 것을 원하노라. 그들은 아담처럼 언약을 어기고 거기에서 나를 반역하였느니라. 길앗은 악을 행하는 자의 고울이라. 피 발자국으로 가득 찼도다. 강도떼가 사람을 기다린 같이 제사장의 무리가 새긴 길에서 살인하니 그들이 사악을 행하였느니라. 내가 이스라엘 집에서 가증한 일을 보았나니 거기서 에브라임은 음행하였고 이스라엘은 더럽혀졌느니라. 또한 유다여, 내가 내 백성의 사로잡힘을 돌이킬 때에 내게도 추수할 일을 정하였느니라. 샬롬, 자카르타한인연합의 아름다운 아침입니다. 오늘은 호세아 6장 말씀 함께 나누겠습니다. 이 6장은 호세아서의 가장 중요한 장이라고 할 수 있습니다. 1절 보시면 오라, 우리가 여호와께로 돌아가자. 여호와께서 우리를 찢으셨으나 도로 낫게 하실 것이요 우리를 치셨으나 싸매어 주실 것임이라. 여호와께 돌아가자, 이렇게 이야기하죠. 3절 보시면 그러므로 우리가 여호와를 알자. 힘써 여호와를 알자. 하나님께서 호세아를 통하여 말씀하십니다. 여호와께 돌아가자. 그리고 여호와를 알자. 힘써 알자라고 말합니다. 이렇게 말씀하신다는 것은 이스라엘이 지금 여호와께 돌아오지 않았고 이스라엘이 여호와를 알지 못하고 있기 때문입니다. 그런데 문제는 이스라엘은 자신들이 하나님을 잘 안다고 생각했고 또한 하나님과 가깝다라고 생각을 했습니다. 그래서 그들이 했던 것이 무엇이냐면 제사였죠. 하나님 앞에 예배 드리는 것, 제사하는 것, 그들이 율법을 지키는 것, 그런 것이 하나님을 아는 것이고 하나님께 가까이 가는 것이라고 생각을 했습니다. 그런데 하나님이 말씀하십니다. 6절 말씀에 나는 인애를 원하고 제사를 원하지 아니하며 번제보다 하나님을 아는 것을 원하노라. 하나님과 이스라엘, 그리고 하나님과 우리의 이 기준이 조금 다른 것으로 하나님이 말씀하십니다. 우리는 예배 잘 드리면 하나님을 가까이 한다, 하나님을 안다 라고 생각했는데 하나님께서 말씀하십니다. 하나님을 안다는 것은, 하나님을 경험한다는 것은 예배가 아니라는 거예요. 제사가 아니라는 것이고 그 율법의 행위가 아니라는 겁니다. 오해하지는 마십시오. 예배가 중요하지 않다라고 말씀드리는 것도 아니고 말씀대로 사는 것이 의미 없다라고 말씀드리는 것도 아닙니다.
오늘 하나님께서 경고하시고 이스라엘에게 말씀하셨던 것은 중심이 빠진 인내에는 하나님의 사랑이니까요. 헤세드이니까요. 하나님의 그 긍휼하심, 언약의 신실하신 하나님의 사랑, 그것이 없다면, 사랑이 없다면 너희의 예배와 제사와 그 율법이 무슨 소용이 있냐? 그리고 그 사랑을 모른다면 너희가 하나님을 알지 못하는 것이다 라고 하나님이 말씀하신다는 겁니다. 6장 1절 다시 한번 보시면은 우리가 여호와께로 돌아가자. 왜냐? 지금 내가 하나님 앞에 범죄하다가 심하게 맞았지 않습니까? 혼났지 않습니까? 그래서 여호와께서 우리를 찢으셨으나 도로 낫게 하실 것이고 치셨으나 싸매어 주실 것이다. 하나님은 우리를 찢으시기 위하여, 치시기 위하여가 아니고 그 때림으로 말미암아, 그 침으로 말미암아 돌아오게 하기를 원하시는 건데 우리가 하나님을 몰랐다는 겁니다. 오해했다는 겁니다. 그래서 하나님께서 치실 때에 그냥 그 자리에 앉아서 낙심하고 불평하고 불만했다는 것입니다. 정작 내가 얼마나 하나님의 사랑을 알고 있는가, 하나님의 그 인애를 경험했는가는 다 잊어버린 채 그저 지금 내 앞에 닥친 현실만 바라보면서 하나님을 잊어버렸다는 것이죠. 그러나 말합니다. 여호와께 돌아오라는 겁니다. 그 아픔의 자리가 너를 하나님을 부르고 있는 하나님의 사인이니 그 자리에서 돌아오라는 것이죠. 하나님께서 분명하게 성도의 삶에 그 아픔을 이용하시고요. 그 눈물을 사용하십니다. 어떻게 사용하시는가? 하나님께 더 가까이 가게 하는 도구로 사용하시죠. 하나님을 더 찾는 도구로 사용하십니다. 그래서 우리 이렇게 고백할 것입니다. 찢으셨지만 분명히 낫게 하실 것이다. 치셨지만 싸매어 주실 것이다. 우린 고백할 수 있습니다. 그것을 알 수 있는 것이 있죠. 하나님의 그 회복의 사랑, 하나님의 그 은혜의 사랑의 증거가 무엇입니까? 바로 예수 그리스도의 십자가입니다. 예수님은 자기 아들까지 내어주셨는데 죄인인 우리를 위하여서, 이미 가망 없는 우리를 위하여서 그 아들까지 내어주셨는데 그 하나님의 사랑을 우리가 어찌 모른다 할 수 있겠으며 의심할 수 있겠습니까? 그래서 2절 말씀이 있는 것이죠. 여호와께서 이틀 후에 우리를 살리시며 셋째 날에 우리를 일으키시리니 우리가 그의 앞에서 살리라. 셋째 날은 무엇을 의미하겠습니까? 십자가 지신 예수 그리스도와 그의 부활을 말하는 거 아니겠습니까? 하나님의 그 십자가의 사랑으로 그 하나님의 회복의 은혜를, 하나님의 그 인애를 증거하셨다는 것이죠. 확증하셨다는 겁니다. 여러분, 혹시 오늘 가지고 나오신 기도의 제목 가운데에 마음 아픈, 마음 찢기는 그런 기도 제목이 있으십니까? 하나님께서 그 기도 제목 가운데에 위로가 있기를 소망합니다. 또한 그 아픔으로 말미암아, 그 기도 제목으로 말미암아 주님께 더욱 가까이 가는 은혜가 있기를 소망합니다. 성도의 삶은 그래서 아픔을 아픔으로 끝내지 않고 그 아픔으로 말미암아 주님의 은혜를 더 경험하게 하는 귀한 도구로 쓰임 받는 것이죠. 상처가 상처로 끝나지 않고 하나님의 사랑의 도구요, 하나님의 증거로 사용하게 되는 겁니다. 오늘 다시 여호와께 돌아가는 은혜, 여호와를 아는 은혜, 이 은혜가 있기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 하나님, 찢으셨으나 낫게 하시며 치셨으나 싸매어 주신다는 회복과 소망의 메시지를 주시니 감사합니다. 연약한 나의 믿음뿐 아니라 삶의 자리에서 겪게 되는 어려움과 고난 속에서도 3일 만에 일으키시는 예수님의 부활의 능력으로 그 모든 것을 이겨나가게 해주세요. 예수님의 이름으로 기도합니다. 아멘.